వెల్కమ్ టు స్పెషల్ డిబేట్. దిస్ ఇస్ సతీష్. దగ్గు తగ్గించాల్సిన సిరప్ ప్రాణాలు తోడేస్తోంది. మధ్యప్రదేశ్లో చిన్నారుల మరణాలతో యావత్ దేశం షాక్ గురైంది. దాంతో దగ్గుమందుల దుష్ప్రభావాలపై చర్చ మొదలైంది. అసలు ఎలాంటి దగ్గుమందు వాడాలి? పిల్లల్లో దగ్గు వస్తే నయం చేసేదెలా? మార్కెట్లో దొరికే సిరప్ మంచిదో కాదో ఎలా నిర్ధారించాలి? వైద్య నిపుణులతో 10 టీవీ స్పెషల్ డిబేట్ ఇప్పుడు మనం స్టార్ట్ చేస్తున్నాం. మనతో పాటు చర్చలో పాల్గొంటున్నారు ప్రముఖ చిన్న పిల్లల వైద్య నిపుణురాలు, అలాగే హెడ్ ఆఫ్ పీడియాట్రిక్స్ అపోలో జూబ్లీహిల్స్ డాక్టర్ షర్మిల పెండియాల గారు. అలాగే బయట నుంచి డిబేట్లో జాయిన్ అవుతున్నారు టీఎంఎస్ఆర్యు వైస్ ప్రెసిడెంట్ డాక్టర్ రాజు భట్ గారు. షర్మిల గారు, ఒక రకంగా ఇది షాకింగే, ఒక రకంగా బాధ కూడా ఉంది. ఎందుకంటే ఇది ఆగస్టులో ఈ సోకాల్డ్ కంపెనీ సిరప్ వాడటం వల్ల పిల్లలు ఈ విధంగా అస్వస్థతకు గురవుతున్నారు, ప్రాణాలు కోల్పోతున్నప్పుడు దేశవ్యాప్తంగా ఒక అలర్ట్ అనేది రాలేదు. అది వాడకూడదు అన్న ఒక అలర్ట్ రాలేదు. తర్వాత రాజస్థాన్లో కొన్ని మరణాలు చోటు చేసుకున్నాయి. తర్వాత ఇప్పుడు కళ్ళు తెరిచారు, ఆ కంపెనీ ఆ బ్యాచ్ వాడొద్దని చెప్తున్నారు. కానీ మోస్ట్ ఆఫ్ దెమ్ మన ఇంట్లో పబ్లిక్, మన జనరల్గా మనం చూసుకుంటే పిల్లలకి ఏదైనా దగ్గు వచ్చిందంటే ఒక రోజు చూస్తాము, రెండో రోజు ఆటోమేటిక్గా ఒక మందుల షాప్కి వెళ్ళి దగ్గు తగ్గడానికి సిరప్ అని మనం అడుగుతాం. నేను గమనించింది యాజ్ అ ఫాదర్గా, మందుల షాప్లో రెండే ప్రశ్నలు వేస్తారు. అంటే తెమడ వస్తుందా, లేదంటే ఒక దగ్గు మాత్రం వస్తుందా, దానికి తగ్గట్టు ఒక సిరప్ ఇస్తున్నారు, మేము తెచ్చి వాడేస్తున్నాం. అది ఎంతవరకు శ్రేయస్కరం? ఈ నేపథ్యంలో మీరు ఏం చెప్తారు? 2 things. ఫస్ట్ థింగ్, నా కండోలెన్సెస్. ఎవరి పిల్లలైతే చనిపోయారో వాళ్ళందరికీ నా కండోలెన్సెస్. సెకండ్ థింగ్, ఎస్, అలర్ట్ అయ్యి ఉండాల్సింది అన్నప్పుడు 2020లోనే గాంబియా అండ్ ఉజ్బెకిస్తాన్ ఆ దేశాల్లో చాలామంది పిల్లలు మన కంట్రీ నుంచి ఎక్స్పోర్ట్ అయిన కాఫ్ సిరప్స్ తాగి చనిపోయారు. ఓకే, అది నాకు చాలా క్లియర్ కట్ గుర్తుంది. అసలు ఈ న్యూస్ రాగానే ఫస్ట్ నాకు అదే గుర్తొచ్చింది. ఏ దేశాలు మేడం అన్నారు? గాంబియా అండ్ ఉజ్బెకిస్తాన్, ఇఫ్ ఐఎమ్ రైట్, సంథింగ్ విత్ యూ. ఓకే. సో ఆ కంట్రీస్లో అప్పుడు ఒక 2 కంపెనీస్ మీద వాళ్ళు బ్యాన్ విధించారు. అండ్ మన కంట్రీలో దాని మీద ఇన్వెస్టిగేషన్ జరిగింది. ఐ థింక్ ఇప్పటికి కూడా ఆ పర్టికులర్ కంపెనీస్కి వేరే మెడిసిన్స్లో లైసెన్స్ ఉంది కానీ కాఫ్ సిరప్స్లో లేదు. ఓకే. కానీ అంటే దెర్ ఈస్ సమ్ యాక్షన్ టేకెన్. బట్ అంత ఎక్స్ట్రీమ్ థింగ్ జరిగినప్పుడే కాకుండా మామూలుగా కూడా రొటీన్గా ఒక చెక్ అండ్ బ్యాలెన్స్ ఉంటే ఇట్ వుడ్ హ్యావ్ బీన్ గుడ్. అండ్ ఐఎమ్ ష్యూర్ గవర్నమెంట్ ఈజ్ ట్రయింగ్ టు డూ ఇట్స్ బెస్ట్. ఓకే. మనకున్న అదర్ ప్రాబ్లమ్స్ లాగానే ఫుడ్ అడల్టరేషన్ ఉంది, ఓకే, ఇంకా చాలా రకాల ప్రాబ్లమ్స్ ఉన్నాయి. బేస్డ్ ఆన్ అవర్ పాపులేషన్, ఇంతమందికి ఇన్ని సర్వీసెస్ ఎంత ఎఫిషియెంట్గా ఇవ్వగలమా అని ఆలోచిస్తూ చేంజ్ చేసుకుంటున్నారు. ఇట్ ఈస్ అ సాడ్ థింగ్ దట్ దిస్ హ్యాపెన్. దట్ ఈస్ అబౌట్ ద ఫస్ట్ పార్ట్. ద సెకండ్ క్వశ్చన్ ఈజ్ వెరీ వెరీ రిలవెంట్ క్వశ్చన్ అడిగారు. దీని గురించి నేను ఆల్మోస్ట్ అన్ని ప్లాట్ఫామ్స్లో మాట్లాడుతున్నాను. ఓటీసీ మెడికేషన్ అంటే ఓవర్ ద కౌంటర్ అంటారు దాన్ని. ఓవర్ ద కౌంటర్ అంటే మీరు వెళ్ళి మామూలుగా కూరగాయల షాప్కి వెళ్ళి కూరగాయలు ఆర్డర్ చేసి నాకు పాలకూర కావాలని కొనుక్కున్నట్టుగా మెడికేషన్ తీసుకోవటాన్ని ఓటీసీ అంటాం. వితౌట్ డాక్టర్ ప్రిస్క్రిప్షన్, వితౌట్ ఎనీథింగ్ బీయింగ్ రిటర్న్, నోట్తో అడిగి తెచ్చుకునేది. దీని మీద మనకి చాలా బ్యాడ్ లాస్ ఉన్నాయి. ఎందుకంటే స్ట్రింజెంట్ లాస్ లేవు. అసలు మీరు అడిగినా వాళ్ళు ఇవ్వకూడదు, ఎందుకంటే వాళ్ళు డాక్టర్స్ కాదు. దే ఆర్ ఓన్లీ సపోజ్ టు డిస్పెన్స్ మెడిసిన్స్. ఫార్మసిస్ట్లు అంటే డిస్పెన్సింగ్ అంటాం. డిస్పెన్సింగ్ అంటే ఒక క్వాలిఫైడ్ పర్సన్ రాసిన ప్రిస్క్రిప్షన్ చూసి ఆ ప్రిస్క్రిప్షన్లో ఉన్నది ఇవ్వాల్సిన బాధ్యత ఆయనకు ఉంది, అంతే. అంతేగాని మీరు అడగకూడదు, వాళ్ళు ఇవ్వకూడదు. అడిగితే ఇవ్వాల్సినవి ఓటీసీ మెడికేషన్ అని ఒక లిస్ట్ ఉంటుంది, సేఫ్ మెడిసిన్స్, వాటికి కూడా ఒక ఇది ఉంటుంది, ఆ వాటి ప్రకారం ఇచ్చుకోవచ్చు. ఇలా ఇవ్వటం మూలాన ఏమవుతుందంటే మీకు డోసేజెస్ తెలియవు, అసలు దేనికి ఏది వాడాలో తెలీదు. మీరు అనుకుంటున్నారు, వాళ్ళు అనుకుంటున్నారు, చేసేసుకుంటున్నారు. బట్ ఫైనల్గా ఎఫెక్ట్ అయ్యేది చైల్డ్. అండ్ దీనికి లయబిలిటీ ఎవరు తీసుకుంటారు? ఇప్పుడు ఇక్కడ ఇంత పెద్ద ఫ్యూరోర్ అవుతోంది, కానీ పేరెంట్స్ ఇట్లా ఓటీసీ తీసుకుని హాని జరిగిన పిల్లలు ఎంతమంది మనకి తెలియకపోవచ్చు. ఇది బయటపడింది, బయటపడింది. బయటపడకుండా చాలా డెత్స్ అవ్వచ్చు, మార్బిడిటీ కలగచ్చు,
కొన్ని జబ్బులు తీవ్రం అవ్వచ్చు, వాటి మూలాన డెత్ అవ్వచ్చు, ఇదే కారణం అని తెలియకపోవచ్చు కదా, తెలియకపోవచ్చు. సో ఇది మాత్రం కంపల్సరీ ఈ సందర్భంగా అడ్రస్ చేయాల్సిన ఇష్యూ. ఓకే. సో డ్రగ్ కంట్రోలింగ్ అథారిటీస్ ఉంటాయి, DCGI అట్లాంటివి, వాళ్ళు గైడ్ లైన్స్ ఇస్తారు. కానీ ఎంతవరకు మనం ఫాలో అవుతున్నాము, ఫాలో అవ్వకపోతే ఎలా పీనలైజ్ చేస్తున్నాము? ఇప్పుడు ఇక్కడ ఇట్లా ఫార్మసీకి వెళ్ళి తీసుకుంటే ఫార్మసిస్ట్ ని పేరెంట్ ని ఇద్దరిని పీనలైజ్ చేయాలి, అంతే కదా. అవేర్నెస్ స్ప్రెడ్ చేయాలి ఫస్ట్. మీరు ఇది చెయ్యకూడదు, మీరు అడగకూడదు, వాళ్ళు ఇవ్వకూడదు. రైట్. ఈ అవేర్నెస్ స్ప్రెడ్ చేసిన తర్వాత దాని మీద లాతో ఎన్ఫోర్స్ చేయాలి, అంతే కదా. ఓకే. సో ఇవి ఇప్పుడు నేను డాక్టర్గా నా చైల్డ్కి నేను ప్రిస్క్రైబ్ చేసుకోవటం, నేను నా డాక్టర్ ఫ్రెండ్స్ దగ్గర నుంచి తీసుకోవటం వేరు. అవును. నేను నాన్ మెడికల్ పర్సన్ అయ్యి ఉంటే మేబీ వెసులుబాటు వీలు కోసం చేసి ఉండొచ్చు ఇట్లాంటివి. బట్ లా ఉంది, ఇలా చెయ్యొద్దని అవేర్నెస్ ఉంటే మాత్రం ఖచ్చితంగా నేను చేయను. ఐ వోంట్ డూ ఇట్ యాజ్ ఎ రెస్పాన్సిబుల్ పేరెంట్ అండ్ రెస్పాన్సిబుల్ సిటిజన్. ఓకే. అంటే షర్మిల గారు, ఇప్పుడు దగ్గుమంది అంటే క్యాజువల్ గానే మనం భావిస్తాం, అంటే అదొక సిరప్, ఎవరైనా వేసుకోవచ్చు, దగ్గు తగ్గిపోతుందని. కానీ ఎంత ప్రాణాంతకమైన ఔషధం అని ఇప్పుడు తెలుస్తోంది. అంటే మనం ఎట్లా ఫైండ్ అవుట్ చేయాలి, అది మంచిదా కాదా? మంచిది కాదంటే లక్షణాలు ఎట్లా కనిపిస్తాయి? సో ఇక్కడే ఉన్నది అస్సలు ప్రాబ్లం అంతా. ఏంటంటే ఇప్పుడు ఇక్కడ ఈ ఇన్సిడెంట్ నేను మీకు అనాలిసిస్ చెప్తాను. ఈ ఇన్సిడెంట్ లో ఏం జరిగింది, ఒక క్వాలిఫైడ్ పీడియాట్రిషియన్ దగ్గరికి వెళ్ళారు, రాయించుకున్నారు, ఇదంతా కరెక్టే జరిగింది. అఫ్ కోర్స్ కొంచెం దగ్గు జలుబు ముదిరిన తర్వాత వెళ్ళుండొచ్చు, బట్ రాయించుకున్న మోతాదు కరెక్టే, రాయించుకున్న ఇండికేషన్ కరెక్టే. సో ఇక్కడెక్కడ ఈ చైన్ మొత్తంలో ఏ ప్రాబ్లం లేదు. ప్రాబ్లం ఎక్కడొచ్చిందంటే అప్రూవ్ చేసిన కంపెనీ మ్యానుఫ్యాక్చర్ చేసిన మెడిసిన్ లోనే ప్రాబబ్లీ అడల్ట్రేషన్ ఉంది. నేను ప్రాబబ్లీ అని ఎందుకు అంటున్నానంటే అది ప్రూవ్ అయ్యి ఇదే ప్రూఫ్ అని చూపించే వరకు మనం ఎవరూ అలెజ్ చేయలేం. ఇట్స్ అన్ అలెజ్డ్ థింగ్, వాట్ ఎవర్, ఇట్స్ స్టిల్ బీయింగ్ ఇన్వెస్టిగేటెడ్. ఇన్వెస్టిగేషన్లో తమిళనాడులో అనలైజ్ చేసిన ఒక శాంపుల్లో డైఇథిలిన్ గ్లైకాల్ అనే ఒక సాల్వెంట్, ఈ సాల్వెంట్ వేరే ఇండస్ట్రీస్ లో వాడతారు, యాంటీ ఫ్రీజ్ లో వాటిలో వీటిల్లో, బట్ మెడిసిన్స్ లో ఇట్స్ నాట్ అప్రూవ్డ్ టు బి యూజ్డ్. అదే 48% ఉందండి. అది 0.5% కంటే తక్కువ ఉంటే కూడా తట్టుకోగలుగుతారు. 48% అంటే 10 times మోర్. ఇది క్లియర్ గా డైఇథిలిన్ గ్లైకాల్ పాయిజనింగ్ లక్షణాలే కనిపిస్తున్నాయి ఇప్పుడు. ఎందుకంటే ఐ మీన్ ఆ పర్టికులర్ మాలిక్యూల్ ఏంటంటే ప్రొపిలిన్ గ్లైకాల్ అని అప్రూవ్డ్ సాల్వెంట్ ఉంది. అంటే ఇప్పుడు ఈ మందుల్లో మీకు ఒక ఇంట్రెస్టింగ్ థింగ్ చెప్పాలి. ఒక కాఫ్ సిరప్ లో 2 మాలిక్యూల్స్ ఆఫ్ మెడిసిన్ టైప్ ఉంటుంది, జెనరిక్ మెడిసిన్ ఉంటుంది. ఆ మెడిసిన్ మొత్తం కలిపి 5% ఆఫ్ సిరపే ఉంటుంది. 95% ఈ 2 మాలిక్యూల్స్ ని ఫ్లూయిడ్ రూపంలోకి తీసుకెళ్లటానికి మనం వాడే సబ్స్టెన్సెస్. ఈ సిరప్ పాడుగాకుండా ఉండే సబ్స్టెన్సెస్, ఈ సిరప్ పాలటబుల్ గా ఉండటానికి అంటే కొంచెం షుగరీగా ఉంటాయి కొన్ని, పిల్లల్ని ఫ్లేవరింగ్ ఏజెంట్ అది కరెక్టే. ఇప్పుడు దాని మీద ఏముంది, అది ఈ జబ్బుకు పనికొస్తుందా లేదా, ఈ పార్ట్ డాక్టర్ డిసైడ్ చేస్తారు, ఇస్తారు. అప్రూవ్డ్ లైసెన్స్ ఉన్న కంపెనీ ఇట్ ఈస్ సెల్లింగ్ ద మెడిసిన్. సో డాక్టర్ బాధ్యత ఏంటి, ఈ మెడిసిన్ ఎంత వేసుకోవాలో మీకు చెప్పటం, దట్స్ ఇట్. అంతేగాని ఆ మెడిసిన్ లోపల సాల్వెంట్ ఏంటి, సాల్వెంట్ సరిగ్గా ఉందా లేదా, ఆయన ల్యాబ్ పెట్టుకుని అక్కడ కూర్చొని లేరు కదా. సో ఈ లైసెన్స్ అంతా వచ్చిన వాళ్ళు ఆ లైసెన్స్ ఒక స్టాండర్డ్ డ్రగ్ వాళ్ళకి చూపించి లైసెన్స్ తీసుకుంటారు. ఆ స్టాండర్డ్ లో వెళుతుందా లేదా అని చెక్ చేయాల్సిన ఒక ప్యారలల్ సిస్టమ్ ఉంది. సో ఇప్పుడు డైఇథిలిన్ గ్లైకాల్ పాయిజనింగ్ లక్షణాలు ఏంటంటే విపరీతమైన వాంతుల్లాగా వచ్చి ఎసిడోసిస్ అంటాం, యాసిడ్స్ విపరీతంగా పెరిగిపోయి బ్లడ్ లో యాసిడ్స్ పెరిగినప్పుడు మన కిడ్నీ ట్రై చేస్తుంది వాటన్నిటిని బయటికి పుష్ చేయడానికి, అది ఓవర్ వర్క్ చేసి ఫెయిల్ అవుతుంది. సో ఇంకొకటి ఏంటంటే డైఇథిలిన్ గ్లైకాల్ మూలాన పాయిజనింగ్, కంటామినేషన్ పాయిజనింగ్ జరిగినా కూడా 3 గంటల లోపే వీళ్ళు హాస్పిటల్ రీచ్ అయ్యి మనం ఆ యాసిడ్స్ కి విరుగుడుగా కొన్ని బేసెస్ అంటే సోడా బైకాబ్ అట్లాంటివి ఇస్తాం, అవి ఇచ్చి లేదా ఇంకా ముందుకెళ్ళిపోతుందంటే డయాలసిస్ మీద పెట్టి మేనేజ్ చేస్తే ప్రాబబ్లీ రైట్ టైం, రైట్ డయాగ్నోసిస్, రైట్ ప్లేస్ వెళ్తే యూ కెన్ ప్రాబబ్లీ సేవ్ ద చైల్డ్. బట్
కిడ్నీస్ సేవ్ చేయగలిగాం లేదా, దట్స్ ఎ డిఫరెంట్ స్టోరీ. బట్ ఎనీవేస్ ఇది అసలు ఆ మందులో ఆ మోతాదులో ఉండకూడదు. రైట్. కానీ ఇది ఉందా లేదా అనేది ఎవరికి తెలుస్తుంది? నేను కూర్చొని చూస్తే బాటిల్ రైట్, చూస్తే అది ఎలా అవును తెలుస్తుంది? అవును కరెక్ట్. మీరు అందులో ఉందో లేదనేది తెలుస్తుంది. రాజు భట్ గారు మీరేం చెప్తారు సార్? అంటే ఇప్పుడు ఈ డ్రగ్ కంట్రోల్ అథారిటీ ఇవన్నీ కూడా ఎప్పటికప్పుడు చెకింగ్స్ చేయటం అనేది ఒక కీలకమైనది. అంటే మెడిసిన్స్కి సంబంధించి నేరుగా ఇందాక మేడం అన్నారు ఈ ఓటీసీ అని ఒక లిస్ట్ ఉంటుందని. అంటే ఆ లిస్ట్ కానివి కూడా మందుల షాపుల్లో వాళ్ళు ఇస్తున్నారు. అలానే ఇప్పుడు మన పబ్లిక్ని కూడా తప్పు పట్టాలి. ఎందుకంటే పబ్లిక్ కూడా హర్రీలో, ఫర్ ఎగ్జాంపుల్ ఒక హెడేక్ నాకు వచ్చింది, నేను దానికి డాక్టర్ దగ్గరికి వెళ్ళను, ఒక ట్యాబ్లెట్ వాడితే తగ్గిపోద్ది, రేపొద్దున నాకు ఇలాగ అలవాటు అయిపోయింది. కానీ అవి కొన్నిసార్లు డేంజర్ అవుతున్నాయి. అంటే ఈ చెకింగ్ సిస్టమ్ కానీ అలాగే ఈ డాక్టర్స్ దగ్గరికి వచ్చే మెడికల్ ఏజెంట్స్ ఇచ్చే కొన్ని ఇది మా కంపెనీ మెడిసిన్ అంటే కొందరు డాక్టర్ ఫ్రీ శాంపిల్ ఇది మీరు వాడండి అని ఇస్తుంటారు. ఇలాంటి వాటి విషయంలో ఎలాంటి కేర్ ఉండాలి? సో గుడ్ ఈవినింగ్ వ్యూవర్స్, అందరికి డాక్టర్ గారు కూడా గుడ్ ఈవినింగ్. డాక్టర్ గారు కొన్ని పాయింట్స్ ఎక్స్ప్లెయిన్ చేశారు ఆ మెడిసిన్స్ దానికి రిక్వైర్మెంట్స్ అన్నది. సో మా పాయింట్ ఏంటంటే ఇక్కడ ఇప్పుడు టోటల్ గా బ్లేమ్ ఏం చేస్తున్నా డాక్టర్ అరెస్ట్ చేశారు, చాలా అన్యాయం అది. ఓకే అండి, అరెస్టెడ్ డాక్టర్ ఫర్ వాట్ రీజన్ ఈస్ బీయింగ్ అరెస్టెడ్? ఫర్ ప్రిస్క్రైబింగ్. అండ్ డెఫినెట్లీ హీ హాస్ ద రైట్ టు ప్రిస్క్రైబ్ బికాస్ ద మెడిసిన్ ఇస్ అవైలబుల్ ఉన్నప్పుడు అతను డెఫినెట్లీ ప్రిస్క్రైబ్ చేస్తాడు డాక్టర్, తప్పేమో దానిలో. డాక్టర్ ఈస్ నాట్ అథారిటీ టు చెక్ ది ఎఫికసీ ఆఫ్ ది డ్రగ్, ఎంత ఉంది దానిలో, ఎలా చేస్తారు ఏంటి ఆయన సంబంధం లేదు. డ్రగ్ మార్కెట్ లో అవైలబుల్ ఉంటే అది డ్రగ్ డిపార్ట్మెంట్ వాళ్ళు అప్రూవల్ ఇచ్చే తర్వాత వచ్చింది. ఇచ్చిన తర్వాత ఎవ్రీబడి హ్యాస్ ద రైట్ టు ప్రిస్క్రైబ్ అండ్ దే కెన్ రైట్. అయితే ఇప్పుడున్న మన సమస్య ఈ కాఫ్ సిరప్ ఇంతకుముందు మేడం చెప్పినట్టు ఇంటర్నేషనల్ గా ఇది జరిగినప్పుడు కూడా మనకి ఎప్పుడు వస్తుందంటే ఏదైనా ఒక సమస్య వచ్చినప్పుడే మాత్రమే హ్యూ అండ్ క్రై ఉంటుంది. ఇప్పుడు ఇదే ఇష్యూ ఉంది అనుకోండి, ఇంకో 3 months తర్వాత దీన్ని ఎవరు పట్టించుకోరు, మళ్ళీ ఇంకో ప్రాబ్లం వస్తుంది, ఇంకో ప్రాబ్లం వస్తుంది, దీన్ని మర్చిపోతారు. సో దీనిలో ఏంటి, గవర్నమెంట్ ఈజ్ నాట్ డూయింగ్ ఎనీథింగ్. గవర్నమెంట్ ఫెయిల్యూర్ వల్ల ఈరోజు ఇది జరిగిన పరిస్థితి. ఏదో కారణం చెప్తాను. అది ఇప్పుడు డ్రగ్స్ అండ్ కాస్మెటిక్ యాక్ట్ అని ఒక యాక్ట్ ఉండింది ఇంతకుముందు, ఇప్పుడు కూడా ఉంది. ఇంతకుముందు మ్యానుఫ్యాక్చరింగ్ లో చాలా తప్పులు ఏమన్నా చేస్తే చాలా సివియర్ పనిష్మెంట్స్ ఉండేది. ఈ రోజు ప్రభుత్వాలు అన్నీ కూడా ఈ ఎకానమీ రావాలి, మా దగ్గర ఫ్యాక్టరీలు రావాలి, అందరూ వచ్చి తయారు చేయాలని చెప్పేసి విచ్చలవిడిగా లైసెన్స్లు వితౌట్ ఈవెన్ ఎనీ ఇన్స్పెక్షన్ ఇచ్చేస్తున్నారు. దాని ద్వారా ఏమవుతుంది, ఎన్నో డ్రగ్స్ అండ్ కాస్మెటిక్ యాక్ట్ లో చాలా అమెండ్మెంట్స్ కూడా చేశారు. అంటే శిక్షలు పడే అన్ని కూడా తీసేసి ఇప్పుడు ఏం శిక్షలు లేవు. ఈ రోజు డ్రగ్ మ్యానుఫ్యాక్చరర్ ఉన్నాడు, అతనికి శిక్ష పడాలి. యాక్చువల్గా ఇక్కడ డాక్టర్ది తప్పు కాదు, పేషెంట్ది తప్పు కాదు, రిటైలర్ది కూడా తప్పు కాదు. ఇట్స్ ఓన్లీ ఏ మ్యానుఫ్యాక్చరర్ డిఫెక్ట్, అతని మీద అనేది శిక్ష అనేది ఉండాలి. సో ఇక్కడ ఇది కంట్రోల్ చేయాలంటే ప్రభుత్వ బాధ్యత ఏంటి? ప్రభుత్వము డ్రగ్ డిపార్ట్మెంట్ని స్ట్రెంథెన్ చేయాలి. మనకున్న భారతదేశంలో ఉన్న పరిస్థితి ఏంటంటే డ్రగ్ డిపార్ట్మెంట్ ఆర్ నాట్ స్ట్రెంథ్, దే డోంట్ హ్యావ్, సిబ్బంది లేరు, ఇంత ఇన్స్పెక్షన్ వాళ్ళు చేయలేరు. దట్ ఈస్ ద ప్రాబ్లం. గవర్నమెంట్ కొన్ని ఇనిషియేట్ తీసుకొని డ్రగ్ డిపార్ట్మెంట్ స్ట్రెంథెన్ చేసి ఇన్స్పెక్షన్ ఫ్యాక్టరీస్ మీద బాగా ఎఫికస్ గా చేస్తే ఈ ప్రాబ్లమ్స్ రానిరావు. ఒక డ్రగ్ డిపార్ట్మెంట్ ఇన్స్పెక్టర్ ప్రతి మెడికల్ షాప్ కి పోయి ఇన్స్పెక్ట్ చేయడం అంటే చాలా కాని పని. ఎన్నో మెడికల్ షాప్స్ ఉన్నాయి, బట్ మ్యానుఫ్యాక్చరింగ్ దగ్గర ఇన్స్పెక్ట్ చేయడం చాలా ఈజీ. రెండోది ల్యాబ్ టెస్టింగ్స్ చాలా తక్కువనే మన భారతదేశంలో. ఈవెన్ మనం ఒక డ్రగ్ ఇన్స్పెక్టర్ ఒక డ్రగ్ పంపించి టెస్ట్ చేయించాలి, మళ్ళీ పై తీసుకురావాలనుకో ఇట్ టేక్స్ లాట్ ఆఫ్ టైం. బై దట్ టైం హార్మ్ జరిగిపోతుంది. కాబట్టి గవర్నమెంట్ షుడ్ డెఫినెట్లీ టేక్ దట్ మెజర్స్. ఈ డ్రగ్ డిపార్ట్మెంట్ ని స్ట్రెంథెన్ చేసి మ్యానుఫ్యాక్చరర్స్ మీద ఎక్కువ నిఘా ఉండేటట్టు చూడాలి. ఎందుకంటే ఈరోజు జిఎంపి అని చెప్పి ఉంది, గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీసెస్. ఇది మ్యాండేటరీ ఫర్ ఎనీ కంపెనీ. వాళ్ళు ఎక్స్పోర్ట్ చేయాలన్నా, మన భారతదేశంలో మార్కెట్ చేయాలన్నా అది ఉండాల్సిన అవసరం ఉంది. అయితే ఇప్పుడు ఈ మందు దానిలో ఎలా వెళ్ళింది అనేది చాలా ఆశ్చర్యకరమైన విషయం. అవును. సో ఇది వెరీ సీరియస్ ల్యాబ్స్, మ్యానుఫ్యాక్చర్ హ్యాస్ టు బి డెఫినెట్లీ పనిష్డ్. సో యూ కెనాట్ బ్లేమ్. మీరు చెప్పినట్టు ఓటీసీ ఉంది, తలనొప్పికి అంటే కొన్ని మెడిసిన్స్ ఉన్నాయి, స్పెషల్లీ ఆ మెడిసిన్స్ ఓటీసీ ఇవ్వచ్చు. దెర్ ఇస్ నో హార్మ్ ఇఫ్ పేషెంట్ ఆ ఓటీసీ పర్టికులర్ మందులే. కానీ మన దగ్గర ఏంటంటే ఓటీసీ అనేది కాకుండా అన్ని మందులు కూడా ఇచ్చేస్తుంటాం. దట్ ఈస్ అ ప్రాబ్లం. సో ఓటీసీ అనేది దాన్ని ఉండొచ్చు, దట్ ఇస్ నాట్ ఇష్యూ, బట్ ఇట్ కెనాట్ బి ఫర్ ఆల్. ఇప్పుడు నాకు తలనొప్పి అన్నారు, మీరు చెప్పారు, సరే ఆ తలనొప్పికి అంటే పారాసిటమాల్ ఇచ్చారు ఓకే, కానీ తీసుకోపోయి వేరే మందులు ఇస్తే, ఇప్పుడు
హెడేక్ అని సాలిడాన్ అని వస్తుంటుంది యాడ్ లో. అవును. సో దట్ ఈస్ ఓటీసీ, దట్ కెనాట్ బి ప్రిస్క్రైబ్. సో సాలిడాన్ మీరు తీసుకొని వేసేసుకుంటారు, దట్ ప్రాబ్లం లేదు. అది మీకు పడకపోవచ్చు. సో డెఫినెట్లీ ఇట్ మే కాజ్ ప్రాబ్లమ్ టు యూ, ఎందుకంటే ఎవ్రీ మెడిసిన్ హ్యాస్ సమ్ ప్రాబ్లమ్స్ టు సమ్ ఇండివిజువల్స్. సో అది మీకు కావచ్చు. కాబట్టి ఓటీసీలో ఈవెన్ పబ్లిక్ కూడా they should try to avoid OTC medicines. They should go to a doctor whenever they have problem. It is a small or a major one. Right. Both they have better quality. ఓకే, గ్రేట్. ఇక్కడ షర్మిల గారు, మీరు తల్లిదండ్రులు చెప్పాలి ఇప్పుడు. ఎందుకంటే పిల్లలకి సాధారణంగా దగ్గు అనేది ఒక కామన్ థింగ్. రెండు సీజన్, ఇప్పుడు మొన్నటి వరకు వర్షాకాలం, ఇప్పుడు రాబోతుంది చలికాలం. ఈ దగ్గు, ఊపిరితిత్తుల సమస్యలు, తర్వాత దగ్గుతో కూడిన జ్వరం, ఇవన్నీ ఎక్కువ వస్తున్నాయి. మరి ఈ దగ్గు తగ్గాలంటే వెంటనే మెడిసిన్ వేసుకోవాలా, ఈ సిరప్లు లాంటివి, లేదంటే ఆగాల? ఏ విధంగా చూజ్ చేసుకోవాలి మెడిసిన్ని? ఇంటి చిట్కాలు అని కొన్ని ఉంటాయి, మేము మామూలుగా అందరికీ అడ్వకేట్ చేస్తాం. ఇంటి చిట్కాలు ఏ ఏజ్లో చేయాలి? 6 నెలల పిల్లలు దగ్గుతో ఉంటే కంపల్సరీ అదే రోజు వెళ్ళిపోయి చూపించుకోవాలి. ఓకే, 6 నెలల సంవత్సరం లోపు ఉన్న పిల్లలని ఇన్ఫాంట్స్ అంటాం. వాళ్ళకి గనక బ్రీతింగ్ డిఫికల్టీ ఉన్నా, దగ్గున్నా ఇమ్మీడియట్ గా వెళ్ళి చూపించుకోవాలి. దగ్గు ఉన్నా అని అంటే ఎప్పుడో రోజు మొత్తంలో 4-5 సార్లు కహ అంటే అది దగ్గు కాదు. ఇన్ఫాక్ట్ అలా దగ్గటం ఈజ్ నార్మల్. దగ్గటం, తుమ్మటం అనేది మన బాడీ డిఫెన్స్ సిస్టమ్. అది లోపలికి ఏదన్నా అన్వాంటెడ్ థింగ్ వస్తే దాన్ని బయటికి ఎక్స్పెల్ చేయడానికి మనకి ఇచ్చిన ఒక న్యాచురల్ ఫైట్ అది. ఆ ఫైట్ కోసం మనం ట్రీట్ చేయం. దగ్గి కక్కుతా అంటే, దగ్గు ఆల్మోస్ట్ గంటకు ఒకసారి వస్తూ ఉంటే, వాళ్ళు పాలు తీసుకోలేనంతగా దగ్గుతూ ఉంటే, లేదా నిద్ర డిస్టర్బ్ అవుతూ ఉంటే, కాఫ్ మూలాన ఇరిటేట్ అవుతూ ఉంటే, ఇలాంటి లక్షణాలు, లేదా కాఫ్, జ్వరం ఉంది, జలుబు ఉంది, సడన్గా కాఫ్ యాడ్ ఆన్ అయింది. సో అదే ఏమిటి దాని అర్థం? అప్పుడు కంపల్సరీ వెళ్ళి చూపించుకోవాల్సిందే. లెస్ దాన్ 2 years పిల్లలకి కొన్ని మెడికేషన్స్ ఈవెన్ ఫర్ కాఫ్ మేము కూడా ప్రిస్క్రైబ్ చెయ్యం, తెలుసు విచ్ వన్ టు గివ్, విచ్ నాట్ టు గివ్. అండ్ కాఫ్స్ ఒక 10 రకాల కాఫ్స్ ఉంటాయి. బ్రాడ్ గా వెట్ కాఫ్, డ్రై కాఫ్ అవ్వచ్చు, కానీ కాఫ్ ఎక్కడెక్కడి నుంచి రావచ్చు. మీకు బ్రెయిన్ లో ప్రాబ్లం ఉంటే కూడా కాఫ్ చేయొచ్చు, ఇయర్ లో ప్రాబ్లం ఉంటే కూడా కాఫ్ చేయొచ్చు, థ్రోట్ లో ఇరిటేషన్ ఉంటే కాఫ్ చేయొచ్చు, ఒక ఫారెన్ బాడీ ఉంటే కాఫ్ చేయొచ్చు, ఇన్ఫెక్షన్ ఉంటే కాఫ్ చేయొచ్చు, అలర్జిక్ రెస్పాన్స్, ఇన్ని రకాల కారణాలు, ప్లేస్లు, ముక్కు దగ్గర మొదలయ్యి కింద మన లంగ్స్ లోపల పొరల వరకు చాలా చోట్ల మనకి కాఫ్ క్రాస్ చేసే ప్రాబ్లమ్స్ ఉంటాయి. సో ఏ కాఫ్ కి ఏది ఇవ్వాలి అనేది ఆబ్వియస్ గా అది డాక్టర్ కి అర్థమవుతుంది. మీరు ఇంటర్నెట్ లో నాకు కాఫ్ ఉంది అని చెప్పి కొట్టేసి చాట్ జీపీటీలో ఓకే కాఫ్ సిరప్ వేసుకో అని అదేదో సజెస్ట్ చేస్తే లయబిలిటీ చాట్ జీపీటీ తీసుకుంటుందా? ఎందుకు తీసుకుంటుంది? మరి దేర్ కమ్స్ యువర్ ఆన్సర్. అవును. సో మీరు చేయాల్సింది ఏంటి అని అంటే, పిల్లల్లో పర్టికులర్లీ ఇంకో ప్రాబ్లం కూడా ఉంది. పిల్లల్లో డోసేజెస్ ఎలా ఉంటాయి? మిల్లీగ్రామ్ పర్ కిలో ఉంటాయి. ఓకే. సో మీరు 10 కిలోలు ఉన్నప్పుడు డోసేజ్, 12 కిలోలు ఉన్నప్పుడు డోసేజ్ డిఫరెంట్. ఈ 10 కిలోల డోసేజ్ తీసుకెళ్లి మీరు 6 కిలోల వాళ్ళకి వేస్తే అది ఓవర్ డోస్. ఓకే. అండ్ 12-15 కిలోలు ఉన్న వాళ్ళకి కొన్ని డ్రగ్స్ దే ఆర్ అప్రూవ్డ్. బట్ అదే డ్రగ్ మీరు మోతాదు తగ్గించుకున్నా కూడా 6 కిలోల వాళ్ళకి ఇట్స్ నాట్ అప్రూవ్డ్. ఎందుకంటే ఈ మెల్లగా ఈ ఎదుగుదలలో మన బాడీ ఎదుగుతున్న క్రమంలో కొన్ని అప్రూవ్డ్ ఉంటాయి, కొన్ని డిసప్రూవ్డ్ ఉంటాయి. సో ఇవన్నీ చదువుకుని కాస్త ఉన్నారు కదా ఎక్స్పర్ట్స్, ఇవి చదువుకోవడం కోసమే కదా ఉన్నది. సో మీరు సొంత నిర్ణయాలు తీసుకోకూడదు ఎప్పుడు పిల్లలకి వైద్యంలో. ఇలా చెప్పగానే ఓకే వీళ్ళు టు గెయిన్ మనీ చెప్తా ఉంటారు ఇలాగా, యాక్చువల్గా అయితే అక్కర్లేదు అని అంటారు. దట్ ఈస్ నాట్ ట్రూ. సో ఇప్పుడు మీకు అర్థమై ఉంటుంది హౌ డిఫికల్ట్ ఇట్ ఈస్. అంటే ఇప్పుడు 1 year లోపు ఈ విధంగా దగ్గుంటే వెంటనే తీసుకురావాలి. ఎవరిని తీసుకురాకుండా ఉంచొచ్చు? ఒక 3 రోజులు దగ్గున్నా, 4 రోజులు దగ్గు మన జీవన శైలిని ఇంటర్ఫియర్ అవుతా అంటే అది ఏ ఏజ్ అయినా 50 ఏళ్ళైనా కానీ వెళ్లాల్సిందే. మన జీవన శైలి అని అంటే మనం ఫుడ్ తీసుకోవడానికి, నిద్రపోవడానికి ఇంటర్ఫియరెన్స్ లేకపోతే యూ కెన్ వెయిట్ 1 or 2 days. అండ్ ఇంట్లో ఏం చేయొచ్చు అంటే సలైన్ డ్రాప్స్ వేసుకోవచ్చు, ఆవిరి పట్టొచ్చు. 2 ఏళ్ల దాటిన వాళ్ళలో కొంచెం హనీ తాగొచ్చు జస్ట్ బిఫోర్ బెడ్ టైం, ఒక చెంచా. ఓకే, ఇవన్నీ కూడా చేసి
అండ్ సింపుల్ యాంటీ హిస్టమైన్స్ అంటాం, యాంటీ ఎలర్జీ మెడికేషన్ Okay. అప్రూవ్డ్ ఉంటుంది. మీకు ఆల్రెడీ మేము ఇంతకు ముందు చెప్పు ఉంటాం, మేడం జలుబు వస్తే మేము ప్రతిసారి జలుబు వచ్చిన రోజే పరిగెత్తు రాలేం కదా, ఏం చేయాలని మమ్మల్ని అడుగుతారు పేషెంట్స్. అప్పుడు మేము చెప్తాం, ఓకే ఒక 2 days ఇది ట్రై చేయండి అమ్మా, తీవ్రం అవుతా అంటే రండి అని చెప్తాం. ఓకే. సో అలాంటి ఇన్స్ట్రక్షన్స్ కూడా ఇస్తాము, అవి ఫాలో అవ్వండి. తీవ్రం అవుతుంది అంటే రావాలి. ఇప్పుడు ఈ జలుబు దగ్గే మెయిన్ సిమ్టమ్ కాకపోవచ్చు, దాంతోపాటు వేరే ఉంటాయి, వాటి మూలాన వేరే ప్రాబ్లమ్స్ రావచ్చు. సో ఇవన్నీ అసెస్ చేయటానికి మీకు ఇప్పుడు ఆన్లైన్, ఇదివరకు అంటే వెళ్ళి కూర్చోవాల్సిన అవసరం ఉండేది, ఇప్పుడు అది కూడా లేదు. మీరు కూర్చుని ఎక్కడ కూర్చుని ఉంటే అక్కడ నుంచి ఫోన్ లో మీ డాక్టర్ మీకు దొరుకుతున్నారు. ఇంకా ఇంతకంటే వెసులుబాటు ఏముంటుంది? ఫోన్ కన్సల్టేషన్ ఉంది కదా ఇప్పుడు. సో ఆన్లైన్ కన్సల్ట్స్ ఉన్నాయి, హ్యాపీగా అడగండి, కనుక్కోండి. ఇప్పుడున్న దగ్గులేంటి, ఈ సీజన్ లో ఏమొచ్చినాయి, నిన్న మొన్న నేను చూసాను కొన్ని వైరసెస్ ని. ఇప్పుడు అవి అప్ టు డేట్ గా మీకు ఎలా తెలుస్తాయి? ఎడినో వైరస్ ఉంది, ఎడినోవైడ్స్ ఎక్కువగా వెళ్ళి ఎడినోయిడ్స్ ని అటాక్ చేస్తుంది, అలాంటి వాళ్ళకి ఇలాంటి దగ్గు రావచ్చు. అలా దగ్గు వచ్చినప్పుడు కొన్నిసార్లు ఈ కాంప్లికేషన్ రావచ్చు, ఆ వైరస్ కి ఇలా అవ్వచ్చు. ఇవన్నీ రోజు చేసే పని మాకు. అవును. సో మీరు ఒక సలహా అడిగారు అనుకో, ఆ పిల్లల్ని మేము ఆన్లైన్ చూసినప్పుడు ఓకే సిక్ ఫేస్ ఉంది, సో మీరు డోంట్ వెయిట్ మోర్ దెన్ 48 hours, ట్రై దీస్ థింగ్స్, ఇవి ఉంటే రెడ్ ఫ్లాగ్స్, జస్ట్ కమ్ టు అస్ అని చెప్తాం. అప్పుడు ఏ హాని జరగదు. అవును, అంతే కదా. రైట్. భట్ గారు, మరి దీన్ని ఎట్లా కంట్రోల్ చేయాలనేది, ఇప్పుడు సరే డాక్టర్ది తప్పు లేదు, ఆల్రెడీ డ్రగ్ కంట్రోల్ అథారిటీ వాళ్ళందరూ గ్రీన్ సిగ్నల్ ఇచ్చిన తర్వాత ఆ మెడిసిన్ మార్కెట్లోకి వచ్చింది, ఆయన ప్రిస్క్రైబ్ చేశాడు, పిల్లలు ప్రాణం మీదకి వచ్చింది. ఇది అంటే మరి ఇప్పుడు ఎక్కడ దీనికి చెక్ పాయింట్ ఉండాలి? ఎందుకంటే పబ్లిక్ ఇంత లార్జర్ సెన్స్లో ఆలోచిస్తున్నప్పుడు చాలా ఈజీగా మందులు కొనడం, మందుల షాపులు అందుబాటులో ఉండడం కామన్ అయిపోయింది. ఇప్పుడు మీరు చెప్పారు, తర్వాత షర్మిలా గారు చెప్పారు, ఇలాంటి కారణాలు, ఇలాంటి లక్షణాలు ఉంటే ఈ సమయంలో ఈ విధంగా కన్సల్ట్ అవ్వాలని. కానీ పబ్లిక్ లార్జర్ సెన్స్లో ఎంత వైజ్గా ఆలోచిస్తారనేది ఇప్పుడు ఇంపార్టెంట్, అది ఎడ్యుకేటెడ్ కానీ ఎవరైనా. ఇప్పుడు పబ్లిక్ ఉన్నప్పుడు ఏంటంటే ఒక కాన్ఫిడెన్స్, మెడికల్ షాప్ ఉంటుంది, పెద్ద షాపు, సరే బాగుంటుంది, ఇతను కాన్ఫిడెన్స్ ఉంటుంది, అక్కడికి వెళ్తారు, ఒక డాక్టర్ కాన్ఫిడెన్స్ ఉంటుంది, ఈ డాక్టర్ మాకు చూపెడతాడు అని చెప్పేసి. సో ఇవన్నీ న్యాచురల్ గా జరిగే ప్రాసెస్. బట్ ప్రాబ్లం ఎక్కడ వస్తుంది మనకు? ప్రాబ్లం ఇక్కడ డాక్టర్ తో కాదు, అటు మెడికల్ షాప్ తో కాదు, ఇక్కడ పేషెంట్ తో కాదు, ప్రాబ్లం వచ్చేది మ్యానుఫ్యాక్చర్ నుంచి. సో ఏ ప్రాబ్లమ్స్ వచ్చినా ఇప్పటి వరకు కూడా ఫార్మా ఇండస్ట్రీలో మనం చూసుకున్నప్పుడు అన్ని ప్రాబ్లంలు కేవలం మ్యానుఫ్యాక్చర్స్ వల్ల వచ్చిన ప్రాబ్లమ్స్ మనం చూస్తూ వచ్చాం. ఈ మ్యానుఫ్యాక్చరింగ్ లో అసలు కంట్రోల్స్ అనేది లేవు, అది దట్ ఈస్ ద బిగ్గెస్ట్ ప్రాబ్లం. గవర్నమెంట్ దీన్ని ఏం చేస్తుందంటే ఈజీగా వదిలేస్తుంది. అంటే ఇప్పుడు ఏదో పప్పులు బియ్యంలో మామూలు ఏదో చేసినట్టుగానే దాన్ని వదిలేస్తాయి, వీడి చేసుకుంటాడులే, వీడికి ఎందుకని. ఇప్పుడు మీరు చూసుకుంటే ఫార్మాస్యూటికల్ కంపెనీస్ ఒక బ్రాండ్ చేయాలంటే వాడు హీ హాస్ టు టేక్ ది పర్మిషన్, అప్రూవల్, ఆ బ్రాండ్ రిజిస్టర్ చేసుకోవాలి. ఆ బ్రాండ్ రిజిస్టర్ చేసుకోవడం గవర్నమెంట్ ఏం చేయాలి? ముందు అసలు ఆ కంపెనీ ఉందా లేదు. ఇప్పుడు మనం చూస్తున్నాం, చాలా సార్లు చూసాం, ఇంట్లో మ్యానుఫ్యాక్చరింగ్ చేస్తుంటారు వాళ్ళు, ఇంట్లో చిన్న మెషిన్ పెట్టుకొని దానిలో కాఫ్ సిరప్ లేదా ఇంకో సిరప్లు టానిక్ తయారు చేసి వాళ్ళు అమ్మేస్తూ ఉంటారు. దానికి బ్రాండ్ పేరు ఎట్లా వస్తుంది? అంటే ఈరోజు వితౌట్ ఇన్స్పెక్షన్ అన్ని మార్కెట్లో పిచ్చలు వీడిగా అమ్ముకుంటా ఉన్నారు. సో దీనికి ప్రభుత్వం ఒకటే కానీ ఎవ్వరు కూడా ఏం చేయలేరు. ప్రభుత్వం చేయకుండా ప్రతి దాన్ని వచ్చినప్పుడు వాళ్ళ మీద వీళ్ళ మీద రాయడం అంటే పద్ధతి కానే కాదు. మ్యానుఫ్యాక్చరింగ్ ప్రాసెస్ లో చాలా ప్రాబ్లమ్స్ చాలా ఉన్నాయి. బట్ గవర్నమెంట్ ఈస్ టోటలీ నెగ్లెక్టింగ్ ఇట్. ఆ నెగ్లెక్షన్ స్టాప్ చేయాల్సిన అవసరం ఉంది. డ్రగ్స్ అండ్ కాస్మెటిక్ యాక్ట్ ఒక చాలా మంచి యాక్ట్ మన భారతదేశంలో. ఈ యాక్ట్ చాలా ఎఫికసీగా ఉండింది. మన వాళ్ళు అంతకుముందు తయారు చేసిన వాళ్ళు చాలా ఎఫెక్టివ్ గా దీన్ని, ఒక మ్యానుఫ్యాక్చర్ భయం ఉండేది, నేను ఒకవేళ తయారు చేస్తే ఏదన్నా జరిగితే నాకు ఈ శిక్ష పడుతుంది అని. ఇప్పుడు ఆ భయం అనేది లేదు. హీ కెన్ డూ వాట్ ఎవర్ యూ వాంట్ టు డూ అండ్ నథింగ్ విల్ హ్యాపెన్ టు హిమ్. మ్యానుఫ్యాక్చరింగ్ ఈస్ వెరీ సేఫ్ టుడే. ఎఫెక్ట్ ఎవరికి అవుతుందంటే పబ్లిక్ కి, డాక్టర్ కి, కెమిస్ట్ కి, హూ ఆర్ నాట్ ఎట్ ఆల్ రెస్పాన్సిబుల్ ఫర్ ఎనీథింగ్. సో దిస్ ఈస్ అ వెరీ బిగ్ క్రైమ్ గవర్నమెంట్ ఈస్ అలోవింగ్ ఇన్ ద నేమ్ ఆఫ్ రిఫార్మ్స్. అందరికి ఈజ్ ఆఫ్ బిజినెస్ అని చెప్పేసి అందరూ మహారాష్ట్రానికి రావాలని చెప్పి ప్రతి ప్రభుత్వం కూడా మహారాష్ట్రానికి రండి, పెట్టుబడులు రావటాన్ని మనం ఆహ్వానించాలి. కానీ ఏంటంటే మీరు అన్నట్టుగా ఈ విజిలెన్స్ ఉండాలి. మ్యానుఫ్యాక్చర్ కరెక్టా కాదా, బ్రాండ్ కరెక్టా కాదా, వస్తున్న మెడిసిన్ ఏంటి, కలుపుతున్న ఏంటి, మీకు ల్యాండ్ ఇస్తా, వాటర్ ఇస్తా, కరెంట్ ఇస్తా, అన్ని ఫ్రీగా ఇస్తా, మ్యానుఫ్యాక్చరింగ్ ఇష్టం వచ్చి చేసుకొని వదిలేస్తాం మనం. కరెక్ట్ కాదు, అక్కడ కూడా ఉండాలి.
రైట్ చెక్ చేయండి. రైట్ ఎవ్రీ బ్యాచ్ దట్ కమ్స్ అవుట్ ఫ్రమ్ ది ఫ్యాక్టరీ రైట్ రైట్ షుడ్ బి క్లినికలీ టెస్టెడ్ బై ది గవర్నమెంట్. ఇట్ ఇస్ రెస్పాన్సిబిలిటీ ఆఫ్ ద గవర్నమెంట్ టు చెక్ ఇట్. రైట్ చేయడం లేదు, అది చేస్తే సరిపోతుంది. రైట్ రైట్ థ్యాంక్ యూ భట్ గారు, థ్యాంక్ యూ షర్మిల గారు. మీరు అంత బిజీ షెడ్యూల్లో ఉన్నప్పటికీ ఫర్ ద సేక్ ఆఫ్ పబ్లిక్ మీరు డిబేట్కి వచ్చినందుకు ముందుగా మీకు స్పెషల్ థ్యాంక్స్. భట్ గారు మీకు కూడా స్పెషల్ థ్యాంక్స్. చాలా క్లియర్ కట్గా చెప్తున్నారు. యాక్చువల్గా మెడిసిన్స్లో ఓటీసీ మెడిసిన్స్ అని ఉంటాయి, అంటే అవి డైరెక్ట్గా ఎవరైనా వెళ్ళి కొనుక్కోవచ్చు. కానీ ఓటీసీ కాని మెడిసిన్స్ కూడా మందుల షాపులు అమ్ముతున్నారు. తప్పు మన వైపు నుంచి కూడా ఉంది. వెంటనే ఏదైనా ఒక సమస్య తగ్గాలన్నా, దగ్గు పిల్లలకు వచ్చిందంటే వెంటనే మనం ఒక దగ్గరలో ఉన్న మందుల షాపుకి వెళ్ళి మనం ఒక సిరప్ అడుగుతున్నాం, వాళ్ళు సిరప్ ఇస్తున్నారు, వాడుతున్నాం. కానీ ఆ సిరప్ ఏంటి, అందులో కంటెంట్ ఏంటి, నీ లక్షణాలకు అది సరిపడుతుందా లేదా, అది కరెక్ట్ బ్రాండేనా, రిజిస్టర్డ్ బ్రాండేనా, ఇలాంటివి ఏవి తెలుసుకోకుండా చేయడం వల్ల ప్రమాదాలు జరుగుతున్నాయి. ఇప్పుడు సిరప్ తాగి కొందరు చిన్నారులు మరణించారు కాబట్టి మనం డిస్కస్ చేస్తున్నాం. కానీ బయటికి చెప్పని కారణాలు ఎన్నో ఉన్నాయి, బయటికి తెలియని మరణాలు ఎన్నో ఉన్నాయని ప్రముఖ పీడియాట్రిషియన్ షర్మిల గారు చెప్తున్నారు. స్పెసిఫిక్గా తల్లిదండ్రులు కానీ అందరికీ 10 TV అలర్ట్ కూడా, దగ్గు అనేది 1 year లోపు ఎవరికైనా వస్తే, చిన్నపిల్లలకి కంటిన్యూగా దగ్గు రావటం, జీవనశైలిని ఇబ్బంది పెడుతున్న నేపథ్యం ఉంటే వెంటనే డాక్టర్ దగ్గరికి తీసుకురావాలి. ఒక 2 రోజుల వరకు కొన్ని హోమ్ రెమెడీస్ చేయొచ్చు. అయినా దగ్గు తగ్గకపోతే ఖచ్చితంగా తీవ్రత ఎక్కువ ఉంటే డాక్టర్ని సంప్రదించాలి. కానీ సొంత వైద్యానికి మొగ్గు చూపొద్దు. ఖచ్చితంగా దానివల్ల మూల్యం చెల్లించుకోక తప్పదనేది వైద్య నిపుణుల అలర్ట్. ఇది 10 TV స్పెషల్ డిబేట్.